뭔데? 지난번에 같이 만났던 본인과 목사님이 주신 거예요. 목사님이 본부장님 처음 데려오실 때 음악을 못하고 사셨는데 부모님 생일 때 쓰라고 주셨어요. 나중에 제가 기억이 돌아오면 그때 다시 찾으라고. 본부장님 멀리 가시니까 그동안 제가 갖고 있는 건데 많은 것 같아서요. 만드는 법 간단. 당장 내일부터 어떻게 될지 모르는데 1년이 어떤 상황일지는 아무도 모르잖아요. 제 기억이 언제 돌아올지도 모르고. 나 기다린다고 했어. 마음은 그렇지만 마음먹은 대로 안 될지도 몰라요. 중요한 부분이니까 잊지 마세요. 아유. 일단은 이거 빨리. 야, 가방을 벗어야 되는데, 진짜. 필요해요? 하나, 손을